มาเป็นคู่เด้อลูก จั่งสิสบาย สวัสดีครับพี่น้อง มื้อนี้หลังจากประชุมเสร็จเนาะครับ ก็ได้มาเตรียมการเฮ็ดความสะอาดห้องต้อนรับนักเรียนครับ ครูออดจะประชุมผู้ปกครองวันที่ 13 พฤษภาคม 2569 เด้อครับพี่น้อง มื้อนี้วันที่ 11 ก็มาลงเวลาเฮ็ดอันงานมื้อแรกเนาะครับเนาะ มาถึงก็มากวาดห้อง เปิดห้อง เอาพัดลมลงมาอันปัดปัดถูถูครับพี่น้อง เบิ่งพี่น้องเอ้ย ผู้ใดว่าเป็นครูนี่สบาย มาเบิ่งเอาเด้อครับพี่น้อง จั่งใดก็ยินดีต้อนรับนักเรียนปีการศึกษา 2569 ทุกผู้ทุกคนครับ คุณครูมื้อนี้ก็พากันมาเตรียมห้องกันหลายคนครับพี่น้อง ทั้งปัดทั้งกวาดทั้งยกของยกโต๊ะพี่น้องเอ้ย บ่ได้เฮ็ดอิหยังก็เฮ็ดเป็นเหมิด บ่เคยเฮ็ดหยังก็เฮ็ดเป็นเหมิดพี่น้อง ถูพัดลมเสร็จแล้วเฮาก็มากวาดห้องครับพี่น้อง กวาดห้องเสร็จครูออดก็จะเอาโต๊ะมาอันจัดกันครับพี่น้อง ปีนี้ครูออดประจำชั้น ป.2/3 ครับพี่น้อง จำนวนนักเรียน 33 คนครับ หลายกว่าทุกปีเลยนะครับปีนี้ จั่งใดก็ใจดีกับครูออดแหน่เด้อครับ สิตั้งใจเฮ็ดให้ดีที่สุดเนาะครับเนาะ สุดกำลังเต็มความสามารถเนาะครับพี่น้อง เบิ่งโต๊ะพี่น้องเอ้ย ขนผู้เดียว ขนเสร็จก็มาถูห้องครับพี่น้อง นี่หอมห่วยๆ อันนี้เป็นการถูรอบแรกก่อนนะพี่น้อง เฮาสิบ่ได้ถูรอบเดียวนะ เพราะว่าเอาไว้จักเดือนนะ บ่ได้ใส่ห้องเดือนหนึ่งนะครับเนาะ ฝุ่นอาจจะหลายแหน่นะครับเนาะ เฮาต้องถูอย่างน้อย 2 ถึง 3 รอบนะครับพี่น้อง อันนี้ก็ถูไปรอบแรกก่อนครับพี่น้อง พัดลมแห้งก็เอาขึ้นมาติดพี่น้องเอ้ย เบิ่ง เป็นครูต้องเฮ็ดได้ทุกอย่างเนาะครับเนาะ ติดเสร็จก็ลองเทสเบิ่ง เปิดเบิ่ง โอ้ย อย่างเย็นพี่น้อง ติดพัดลมเสร็จก็สิมาอันถูโต๊ะ เช็ดเก้าอี้ครับพี่น้อง วันอันผู้ปกครองมาเนาะครับเนาะ ก็สิได้มาอันห้องเรียนลูกเจ้าของนำเนาะครับ สิได้นั่งแบบบ่มีฝุ่นเนาะครับเนาะพี่น้อง เบิ่งติล่ะ เป็นครูหมู่เจ้าว่าสบายบ่ล่ะ แต่ก็ใจมักเนาะครับเนาะ จั่งใดก็วันที่ 13 ประชุมผู้ปกครองเนาะครับเนาะพี่น้อง ยินดีต้อนรับสู่ผู้สู่คนครับ ครูออดกับครูรัฐปีนี้ ประจำชั้น ป.2/3 ใจดีกับคุณครูแหน่เด้อครับพี่